บักชมาสมจุ่มเรียบสูบบอบโอนิสต์ต่างคณิจิตีสลายรับอ่านบาดนับไปนิดได้คือชมหนังทวีกาบังเรียนแปะปอนตะเลมุกจีนึกนงชนามตีปีชมิปีคือฟันนันซอคอนทิ้งให้มุกจีดักชมบริเรียนนับไปนี้คือจีมุกจีฟันนันซอคอนให้นับไปนิดได้คือชมหนังบังเรียนโยมเรียนตีปีมาบังเรียนบอบโอนดัลเมริติปีมีจำนวนเชิงทาง Bank Reconciliation ได้ยังบอกประธานการเตรียมตัวธนาคารนักนองการเตรียมตัวธนาคารนี่คือปัจจัยมีสาระสำคัญนะปีพรุ่งนับไปได้กรมหุ้นจับดาวทวีชีวกรรมตายแต่มีการดับพระนธนาคารได้ยังหาทัดดีประสิทธิ์นั่งจะนับไปได้ยังดับพระนธนาคารគឺជាទូទៅយើងត្រូវតែធ្វើការតាមដាននៅសមតុលរបស់យើងជាមួយនឹងធនាគារនៅពេលដែលយើងដាក់ប្រាក់នៅធនាគារយើងតែតែមានបញ្ហាមួយចំនួនដែលយើងអត់ទាន់មានការរៀបចំបានល្អជាមួយធនាគារដោយសារតែមានរឿងរ៉ាវខ្លះយើងមិនដឹងហើយខាងធនាគារមានរឿងរ៉ាវខ្លះក៏គាត់មិនដឹងពីយើងដែរអញ្ចឹងហើយទើបជាគេត្រូវការធ្វើការផ្ទៀងផ្ទាត់ធនាគារដើម្បីធ្វើយ៉ាងម៉េចឲ្យសមតុល្យរវាងធនាគារហើយក្រុមហ៊ុនវាមានសមតុល្យស្មើគ្នានៅក្នុងពេលវេលាកំណត់ជាក់លាក់ណាមួយបាទចឹងកុំខាតពេលយូរខ្ញុំនឹងសូមចាប់ផ្ដើមបង្រៀនមេរៀនទី2តែម្ដងបាទគឺការផ្ទៀងផ្ទាត់ធនាគារបាទតោះនៅក្នុងចំណុចនេះគឺយើងនឹងសិក្សាពាក់ព័ន្ធនឹងមេរៀនទី2ហើយសូមបញ្ជាក់ថានៅក្នុងមុខវិជ្ជា Financial Account នេះគឺមាន5មេរៀនបាទអញ្ចឹងយើងដល់មេរៀនទី2ហើយអញ្ចឹងខ្ញុំសូមបន្តទៅដល់មេរៀនតែម្ដងតោះ Learning Outcome បងប្អូនបាទ Learning Outcome គឺជាគោលបំណងនៃមេរៀនរបស់យើងអញ្ចឹងបន្ទាប់ពីចប់មេរៀនហ្នឹងគឺបងប្អូននិស្សិតនឹងទទួលបាននឹងចេះបាទនេះបន្ទាប់ពីបងប្អូនសិក្សាមេរៀននឹងចប់បងប្អូននឹងអាចចេះហើយនឹងអាចធ្វើការជាមួយនឹងរឿងរ៉ាវមួយចំនួនពាក់ព័ន្ធជាមួយនឹងការផ្ទៀងផ្ទាត់ធនាគារចំណុចទី1គឺយើងនិយាយអំពី understanding the bank reconciliation ដែលយើងបកប្រែថាយល់ដឹងទៅលើការផ្ទៀងផ្ទាត់ធនាគារអ្វីទៅដែលហៅថាការផ្ទៀងផ្ទាត់ធនាគារទី1ទី2បងប្អូននឹង understanding the reconciliation procedure បាទគឺយល់ដឹងទៅលើនីតិវិធីនៅក្នុងការផ្ទៀងផ្ទាត់ធនាគារទី3 adjusting the balance per book បាទខ្ញុំជម្រាបបងប្អូនថែមបន្តិចនៅពេលដែលយើងដាក់ប្រាក់នៅធនាគារគឺ balance ខាងក្រុមហ៊ុនគេឲ្យឈ្មោះថា cash balance per book បាទបាទគឺសមតុល្យនៅក្នុងក្រុមហ៊ុនអញ្ចឹងយើងធ្វើការកែតម្រូវវាការកែតម្រូវនៅក្នុងសមតុល្យក្រុមហ៊ុនបាទបន្តទៀតគឺយើង adjusting the balance per bank ការកែតម្រូវទៅលើសមតុល្យនៅក្នុងធនាគារបាទអញ្ចឹងសមតុល្យនៅធនាគារគេឲ្យឈ្មោះថា cash balance per bank បន្តមកទៀតគឺយើងនឹងរៀនអំពី bank reconciliation formatទម្រង់នៃការផ្ទៀងផ្ទាត់ធនាគារតើវាមានទម្រង់បែបណាសម្រាប់ការផ្ទៀងផ្ទាត់ហើយចុងក្រោយគឺនិយាយអំពី Bank Reconciliation Illustrate បាទលំហាត់គំរូដែលខ្ញុំកែឲ្យបងប្អូនសម្រាប់ការផ្ទៀងផ្ទាត់នៅក្នុងជា exercise បាទអញ្ចឹងនេះជាគោលបំណងនៅក្នុងមេរៀនទី2ហើយនៅក្នុងសភើពុំខ្ញុំអត់បានដាក់ទេគឺអានេះវាជា content វាជាមេតិកានៃមេរៀនបងប្អូនណាបាទអញ្ចឹងអាចមើលវា take note ចំណាំកន្លែងណាកន្លែងណាទៅបាទអញ្ចឹងខ្ញុំនឹងសូមចាប់ផ្ដើមបន្តចុះដល់មេរៀនតែម្ដងបាទគឺមេរៀនបាទមេរៀនទី2របស់យើងតោះបងប្អូនយើងចំណុចទី1គឺនិយាយអំពី introduction to bank reconciliation បាទយើងនិយាយអំពី
สิกระเดาในขนมกาตีมตัวธนีกีบ่าเอาไว้ตัดได้ยังหาทากาตีมตัวธนีกีฉันในขนมนี้กิเทดับแบงแอนด์ดีบิซิเตอร์บ่านี้ดับแบงแอนด์ดีบิซิเตอร์ maintain independent record of the depositors checking account เกณฑ์ยึดแทนธนีกีให้นั่งเน็ตดับประบัญญัติคือเมียนการเดาสร้างในการกตราไอกริชเรียงเรียงคลุนมาเมียนการกตราไอกริชเรียงเรียงคลุนทีนี้กี้ให้กรมพ้นคือเมียนการกตราเรียงเรียงคลุนมาจิกาเปิดอินเฟกจิกาเปิดบาจิกาเปิดเดอะทูบอลันเดอะทูบอลันจิกาเปิดคือสมตอลแตงปีคือตราแต่เมียนเพียบด้วยขณีนกนองเปลวเลียกับนัดเจริญนามวยจังตั้งตั้งบัลลังก์รบกวนพ้นตั้งบัลลังก์มาถึงนี้กี้ตราแต่เมียนพิบสมาคณีในขนมไปเวลีกำหนดเจริญนามวย It is therefore necessary to make the balance per book agree with the balance per bank บ่า A process called reconciling the bank account เวียนเมียนสาระสำคัญนะขนมกาเทอร์เอาอย่าสมัตต์ต่อในขนมกรมพ้นบ่าสมัตต์ต่อในขนมกรมพ้นคือสมาคณีชมวนังสมัตตสมัตตนครธนีกีบ่าดำเนินการในยังหาทางการเตรียมตัวแก่ธนีธนีกีหรือก็การเตรียมตัวสมัตตธนีกีจังยมสมสังขารอัตนาวินติบางพ้นการเตรียมตัวธนีกีคือชีดำเนินการมุ้ยดัดเพื่อเอาสมัตตนครกรมพ้นสมาคณีชมวนังสมัตต์ในครั้งธนีกีบ่าดำเนินการนี้คือยังเอาชมท้าการทิ้งพุทธธนีกีนี่คือชีวนิยมในบ่าจังจมพุนิยมในสวัสดิ์ผลบอกพระนังกอดจันนามบ้านจะมาให้ยืนนั่งโจตัดดอลจันในประตอทิศเปียปอนชมวนังนี่เตวิธีในครั้งการทิ้งพุทธตาบ่าคือยังโจจมนัดประตอทิศบ้านผลบ่าเมติปีบ่านี่นิติวิธีในขนมกาตีมตัวธนีกีตายังเปล่านิติวิธีแบบนั้นในขนมกาตีมตัวธนีกีบ้านจากในขนมกาตีมตัวธนีกีนิติวิธีบอกว่าคือยังจับประเด็นถวยการคาดดำรอยแต่ละสมตอลทั้งปีนั่นแหละเพิ่มบุกอันนั้นเคสบัลลังก์เพิ่มแบ่งได้ทราบแต่เปลี่ยนจากอันวัดการเงินเจ็ดได้คือบัลลังก์ทั้งปีตายเหมือนสมาร์คนี่จังบางคนเราแต่ทวีการเตรียมตัวไว้บานละอบ่าเตรียมตัวเชื่อประจำหรือเป็นกรมพ้นห้าตันเอกีบ่าจังบางคนเมื่อจำเพียงตีมวยจำเพียงตีมวยบ่าสับวันคือยังจับดามทวีการใกล้ดำรื้อ adjusting the balance per book หมุนการใกล้ดำรื้อในขนมสมัตต์กรมพ้นจังยังจับดามโยสมัตต์บอกกรมพ้นโยมาใกล้ดำรื้อนี่ชื่อจำเพียงตีมวยบ่าฉันยังส่งบันโต้บ่าฉันนักเรียนจำเพียงตีมวยนี่คือยังโย่เคสบัลลังก์เพิร์ตบุ๊กโย่บันใหญ่ม้วนให้ไปจับเคสบัลลังก์เพิร์ตบุ๊กฉันนั่งเบาสลายบันโต้ไปปอนจำมวยนั่งเคสบัลลังก์เพิร์ตแบนโอเคแบนบ่าตาจังในขนมจำนวนตีมวยนี้คือยินยาปีเคสบาลานซ์เพิ่มบุกบ่าจังนับไปได้ยื่นทวีการกายดำร้ายคือยื่นตรมีสมัตโต้เคสบาลานซ์เพิ่มบุกสั้นบางคนเคสบาลานซ์เพิ่มบุกได้เหมือนสมาร์คนี่จำนวนเคสบาลานซ์เพิ่มแบ่งจังตรายโยสมัตโต้ในเคสบาลานซ์เพิ่มบุกยื่นโยวิมาอาจารย์สมันนี่โยวิมาอาจารย์สมันกายดำร้ายกายดำเรือในขนมกากายดำเรือคือยังมีนใบจนน้อยมาตีมวยแอดมาตีปีไลส์ดีดักตีใบคือแอร์เรอแบบแอร์เรอมีนใบนี่เชิงในขนมกากายดำเรือใบนึงยิ่งส้มในเย็บดอกมุ้ยตีมวยคือโบกมาโบกได้เยอะในเย็บมุนเก้คืออินเทรสเอิร์นการประดิษฐ์เยอะบานตัวตูลการประดิษฐ์เยอะโรบานเจ้าอันนั้นเป็นเอาไกลแน่คือการประดิษฐ์เยอะโรบานเวียนเอาบางไฮตัวเล็กในระบายกาธนีกีเจ้าเป็นได้เยอะทั่วการเตรียมตัวถึงมือธนีกีธนีกีกินปรับตึกปรับ
อัมพีกาพระได้เยอะบานตัวตูลหรือก็ได้เยอะโรบานปีพุ่งเยอะบานดักพระพญาธนีกีเจ้าเยอะตรามีนอินเตอร์บานพีธนีกีเจ้าธนีกีวิบกสไวประวัติในเรื่องระบายการธนีกีเจ้าไปยังเมื่อระบายการธนีกีเบสเตตมันเตอร์เวียนบางแห่งพระจังยังโยตุพระมาโบกนกน้องกาใกล้ดำรือระบักรมหุ่นบ้านบรรทออปีอินทรชอบคือเยอะนมีจุดในมือที่บางโอ้ในยังตะโบกได้คือ no receivable กระคิดใบแบงคือชีลุยก็ชีเบล่าดาอัตเตอร์จนจะเปียเยอะให้ซองเยอะตามธนีกีบ้านคือจะลุยดาอัตเตอร์จนจะเปียเยอะให้ซองตามธนีกีธนีกีเนี่ยผมโมลเอาปีพรุ่งเป๊กนะเกสรยังจะซ้ายเกสรยังจะเกล็ดนี้ตามธนีกีอินจังอินจังยังมีอันตรายกาสู้ปีธนีกีตัวยังดังทางตาเตะจนซองยังตามธนีกีมีประมาณเนี่ยเดซาแต่ไปใจกับเชื่อถือเนิบอะไรนี่คือการตัวตัวเซ็นเซ็งคือเกพิจารณาทุลังตามธนีกีอินจังเกอาจทุลตามธนีกีให้ธนีกีหนึ่งปรับเยอะทางตึกปรับได้เกสรเยอะในเก็บบองอายุตาเยอะมากแต่ตัวมันจังอันนั้นนับเป็นเมียนตึกปรับผลประกอบธนีกี้ปรับเยอะแบบจังเยอะเยอะแบบโบกนครบาลกาเยอะระบักรมพลจิตุตมีตปีเต้มีอย่างโบกมีอินเทอร์เน็ตสายในรีซิบบอลปีนี้แบบนักขนมจำนวนมันต่อเทียบคือดอกเลสอีดักปีนี้แบบที่ปีนี้คือตีมวยแบงสวิชาร์ดกำไรสิบาการธนีกีนับเป็นได้ยังปึงเอาธนีกีทั่วไปมวยเป็ดปอนสายมาเยอะคือธนีกีกินจับปลาดำเกิดกำไรไปเยอะเกี่ยวกับชุมทัพเบิ้งสิบิชายกำไรสิบาการธนีกีช่วงนั้นไปโยลมอัดนักน้องสไลด์ประต่อตมุกติดมาเมื่อเทียบ NSF เช็คคือดอกจริงไหนดอกมาดอกจริงคือปีเป็นบอก NSF เช็คนี้ปีเป็นวิ่งคือ notSufficient fund. Not sufficient fund. NSF check. Side that on mean the crack of crown. Side shawl. Mean tie to a lake, but tie no crown on mean loyalty. Side shawl.คือสายนั้นคืออาจจะการปลาสำหรับการเกมเหมือนล้อมหรือก็ปลาของการลูดไอ้มุ้ยหรือก็มีปัญหาไอ้มุ้ยหรือก็ปลาก็มีเจตนาปลาหรือก็ไปคลักกอดปลาโดยก็โดยสารก็มันดังถ้ามีตึกปลาหรือก็ไม่ทั้งวีจำในเจคเนอร์ขนมหลุมฮัทให้วีริมินเพียบสามยามยิงเกะอันเอสเอฟเช็คหนึ่งบ้านมวยเทียดคือเช็คปรินทิงชาร์ตกำไรเลือกการบำรุงไซจันทร์เป็นได้ยังเปิงเอาธนีกีกับบำรุงไซทำไมเยอะจันทร์นั้นธนีกีคือหนึ่งกิดลอยไปเยอะหายอันนี้คือธนีกีดอกเดือดไฟแบบวัดปีสามตัวแบบเยอะจันทร์เป็นได้ยังเตรียมตัวธนีกีจันทร์เป็นได้ยังเคยชิมอันนั้นยังจับดามโยมดอกจริงบำรุงดอกเต้เบียทัวสามตัวให้สามตัวเยอะหนึ่งธนีกีเบียอดมีนเพียบสมัยคืนจับเอจับลัสเยอะเมื่อเริ่มดองerror กําฮอไอ้บกหรือก็ดอกខ្ញុំសូមបញ្ជាក់តិចពាក្យថាកំហុសនៅក្នុងន័យនេះគឺដោយសារតែក្រុមហ៊ុនក៏បានកត់ត្រាទឹកប្រាក់នោះអត់ត្រឹមត្រូវអាចលើសអាចខ្វះអញ្ចឹងទាមទារឲ្យយើងមានការកែតម្រូវអាចបូឬក៏អាចដកចាំពេលដល់លំហាត់ខ្ញុំនឹងបង្ហាញជូនបងប្អូនថាបូពេលណាហើយដកពេលណាបាទអញ្ចឹងនៅក្នុងការបញ្យលនៅក្នុង format វានេះគឺខ្ញុំសង្ខេបជូនបងប្អូនប្រហែលហ្នឹងហើយខ្ញុំនឹងធ្វើការពន្យល់ទៅលើឈ្មោះមួយមួយបាទតោះអបអរបាទទី1គឺយើងនិយាយអំពីបែងសេវាឆាចបាទគឺជាកម្រៃសេវាកម្មធនាគារបងប្អូននេះBank Swiss Charge ខ្ញុំ highlight រួចហើយ Bank Swiss Charge កម្រៃសេវាកម្មធនាគារអាហ្នឹងនៅក្នុងនីតិវិធីមិញគឺយើងដកដោយសារអាហ្នឹងយើងពឹងឲ្យធនាគារ
พระดศิวะกรรมมาเยอะภายในไอ้น้ำมวยจังสมุทรออกนี่ต่อเบงสวิชาร์ดอาฟีดีดักชิดฟรอมเดอะแบงสเตตเมนต์ฟอร์เดอะแบงส์โปรเซสซิ่งออฟเดอะเช็คแอคเคาท์แอคทิวิตี้สับทิ้งดีวิซิตโพสติ้งเช็คเมลลิ่งเดอะแบงสเตตเมนต์ etc กำไรสวิชาร์ดการธนาคารคือชื่อกำไรเดอะแบงดอกจิ้งปีระบายการธนาคารแต่สำหรับดำเนินการบอธนาคารมูลจำนวนได้เตะตรงเตือนนักสกาวเพียบแก่ดันดีไซน์บ่อยเยอะมีนาจีการตัวประมาณยาวมีนาจีการเตะไซน์การบรรจุปอดมีนเซนเซนแต่ขนมระบายการธนาคารจะดามจังอันนั้นคือธนาคารหนึ่งจับดามกึศสวิชาร์ไปเยอะจังอันนั้นคือนับเป็นธนาคารกิจดอกจิ้งยังเตียงเคยเกิดดอกยังถอดดอกจริงได้ตัวบิสมาร์คนี่แบบทีปีอันเอสเอฟเช็คไซด์ได้มันมีตึกประกรุปร้อนแบบอันเอสเอฟเช็ค is a check that was not honored by the bank of the person or company writing the check because that account did not have a sufficient balance แบบก็ถ้าอันเอสเอฟเช็คนั้นไซด์นั้นไซต์อันดับสองนั่นคือเชียร์ไซต์แต่มันเติบโตดัตเติบโตปฏิไซต์หรือก็มันดอลเอาโดยกรมพนนะอัดตัวตัวหรือก็จานจาวบาทได้ทันทีกี้หรือบอกบอกก็หรือก็กรมพนได้สั่งเซไซต์นั่งปีพุทธเดือนสามใต้ในขนมแกนี้ไซต์นั่งอัดมีนสมัติโตกรุ๊ปกรอนหลายตีบาทโดยยึงกัดโดยดูก็จะกัดเองจังไปยังปลาการเต็มจมเน้นการโชดการเต็มจมเน้นตามแสบลอยยังมีคนกัดมีตามมาโรยไปยังหินเต็มจมเน้นอ๋อเลือดปีมาโรยนั่งวิอัดมีตึกพระครุปรานได้จังยังโชดต่อยังมันอายเต็มจมเน้นบานในเดือดซาตาอัดมีตึกพระครุปรานจังอันนั้นนับไปได้ยังจิตตูเต้นนับไปได้กรมพนกอดจับพระดาบดัดดีไปสีเตอร์ตันยี่กี้บาดัดเต้ไปคล้ายยังดัดต่อหายยังจับดามโบกอ่ะทำวิจิตรจมโน่ละนะเดือดแสนนั่งยืดดักลอยไปต่อไปทำยืดโบกลอยยิงไทม์ตาตะเปย์ธนีกิจเช็คเมื่อท่าดีไปสิดักเต่านั่งเนี่ยมีนอัดมีนตึกประคุกรอนจังธนีกี้เกณฑ์จับดามรีเช็คจ่าวไปเดือดสายให้อัดตูลจังไอ้ดอกจีนเองจังยืดตะดอกจีนตะเปย์เดือดสายยืดดักตะเอาเก๋จีดีไปสิดนั่งหาตะเปย์ธนีกี้เกออัดตูสกอตท่าเวียอัดมีนตึกประคุกรอนคือธนาคารอายุดอกจริงเช็คปริ้นทิ้งชายบากำไรและการบำรุงไซต์เช็คปริ้นทิ้งชาย occur when a company arranges for its bank to handle the recording of its check but the cost of the print check will be a deduction to the company's cash account คือถ้ากำไรและการบำรุงไซต์นั่นคือวิการล้างเนื้อเปย์ได้กระพนบ้านดำเรือเอาธนีกี้เรียบจอมแต่เลอไซบกอดมาจังกำไรหรือว่าทลายในกาบปมไซนั่นคือวีหนึ่งตระบาดดอกจิ้งนึกเข้าระบายกาหรือบอกกระหุ่นจังนับไปแต่ยังสนาซอมธนีกี้บปมไซอายุคือธนีกี้กินจับดามเกิดลอยเยอะกิจชาจังเยอะถอดดอกจิ้งได้มาพูดนะจังสำหรับมานึกน้องฟอร์มาจังเบนสวิชาร์ดอันเอสเอฟเช็คให้นักปริ้นทิ้งนี้คือยืนตรวจดอกเช่นปีเคสบาลานซ์ผับบุกบานแล้วยังเมื่อเปียปอนจมวยนังกาโบดอกตาจะมีอะไรคลายบานตามมาตามต่อติดนักน้องจะน้อยประตอที่คือยังยืนไป interest earn นะ interest earn การประดิยังโรบานนะ interest earn will appear on the bank statement when the bank give a company's interest on its account balance the amount is added to the checking account balance and is automatically by the bank statementបាទគេថាការប្រាក់ដែលរកបាននោះគឺវាបង្ហាញឬក៏វាកើតឡើង
ต่เลือดใบกาบธนีกีไปได้ธนีกีดังอันเป็นตึกพระธนีกีหนึ่งพระมากรมพ้นอันเป็นกาพระได้กอดระบานตะตูลบ่าหาจำนวนกาพระนั่นคือยึงโบกบรรทายโบกโจตะขนมระบายกาบกรมพ้นหาวิมีลักษณะได้สบายประวัติในเลือดระบายกาธนีกีมันยังขาดต่อท่าการประเดี๋ยงโรบานั่นคือธนีกีวีนบังหันในระดับการธนีกีได้สไปประวัติให้เราไปดาวปีบังหันจังคือธนีกีโบอายงออโตมติกจังยังขณะเคยการประเดี๋ยงโรบานปีบังการธนีกียังโยตึกประมาโบนักน้องสมตลกรมพลเยอะได้ยังโบกบ่ายังโบกพออิงโรบานประตาเทศคือยังยังปีโนริซีบอลบ่าโนริซีบอลบ่าคือท่านโนริซีบอลอาสัตอาเบคัมปานีอาริซีบอลเป็นจีตรสัมบัติมากระหุ่นมามุสกอเลยวันโนดคัมยูเดอะคัมปานีมายแอสอิตแบงก์ทูคอลเลกชันเดอะโนริซีบอลคือท่านริซีบอลก็คือจีตรสัมบัติมากระหุ่นเป็นดาวตรอบในผมโมดบ้านคือกระหุ่นหนึ่งทัวร์การสู้ต่อตันิกีแสดงปีตึกพระดาวตราบมดบานหนึ่งจังโดยยังดังสามบัทานอเปเดลอัตเชื่อกอดทวีกาตูตัวที่กอดกอดซองยังตามตันีกี้คือตันีกี้เท่าตามีนตันเนตันโอมาเยอะให้หนึ่งปอดบายกาหรือกอดปอมีนั้นในเลือดบายกาตันีกี้มากระมพนเช่นกระมพนเคยกระมพนหนึ่งโบกโจตะขนบายกาบักลุ่นตันีกี้ก็โบกอายหายจังยังโยมาโบกได้บานจังกระคือ error in the company case account บ่า error in the company case account กำหอดได้เรียกบังกอลักน้อยกรมพลบ่าคือถ้า error in the company case account result from the company entering an incorrect amount incorrect amount คือกำหอดได้เรียกการลักน้อยของกรมพลนั้นคือจิตระดับพอบานมาปีกรมพลทเวกาบรรจุลกรุกกตราตึกพระมันตรมตรัยบ่าก็ตราตึกประมาณตรมตรา entering a transaction that does not belong in the account or omitting a transaction that should be in the account บางยมสังขารมีหายท่าคำพูดได้บางกรณีธนีกี้คือดัชนีตายกรมสันโตได้กรมพ้นคือดัชนีตายกรมพ้นก็ถูกการบรรจุตึกประมาณตรมตรา่ะถูกเอาเมียนกาเลือกกว่าจังทีมที่ก็เตรียมทัวร์การกาดำเรือให้การกายอายบุกอายดอกจังนักนักลมฮัทชมบางแห่งบาทเคยให้นักนักจุดนัดนี้ยิมส้มทัวร์การผลโยนผลนังเปะปอนชมวันนึงการกายดำเรือนักนักกรมหุ่นอารักษ์ยิมส้มทัวร์การสังขารจุดน้ำโอนต่างอ่อนเนียบาทยิมทัวร์การสังขารจุดน้ำโอนต่างอ่อนเนียเปะปอนชมวันนึงยิงกายดำเรือนักนักกรมหุ่นบาทตามบ่พอนะจังดำใบยืนนี้ยมส้มสัตเซสังขารมาตองทิศอัยบ่พอนการได้ฉับจองจำแต่เลอใบ reconciliation procedure บาทจังตัวบางร้ายคือยังตรามีน case บาลันอย่าสมตุมีน case บาลัน per bookบ่าเคสบาลานซ์เพิร์บุกนับไปได้ยังมีเคสบาลานซ์เพิร์บุกหายบางคนโยไปมาจ่าสมันได้ไอจ่าสมันไอจ่าสมันเยอะไหมเนี่ยใบจมหนอดตีมือคือยังยังปีเอ็ดบางคนเอ็ดโบกตายเยอะโบกไว้ขลังตีมวยinterest earn interest earn การประดิษฐ์โรบานมันต่อไปการประยงโบก note receivable note receivable collected by bankบ้านยกโบกอธิปีโบกนั้นแต่ปีนี้แต่มาเยี่ยงจับดาวเทือกาดอกเลสหรือก็ดีดัก
đó dân miền đôi chia bên sự vi chát đại dương thôi cả đó cùng rai sĩ và cam thành địa ký bên sự vi chát mình toa bị bên sự vi chát cái dương miền NSF check NSF check hay miền check printing chart check printing chart như bản năng mấy nhé bạn chắc là nhâm sâu mà dây cho nó trong các cứ error và error nó cứ dưới ách bố rư có đó và in error in company đi bằng phần á bạn ơi dân mơ khuyên tha nơi khăn ông format dưới cư dân biên trình nói về phần đó là khi mà bằng hai phim bánh mấy hơi vì chị được chỉ được một môn mùi chấn xâm rãi bằng ôn tục thua làm hát bà hãy bằng hôn thật chạm cho bà bà ní bà chỉ format phía trên tập bộ lái cư dân miền case blend per book và màn chân tới hai dân vui mà cài đầm rỡ add mean interest earn notice ball collected by bank tập bản less mean bank service chart NSF check check printing chart hay mean error bộ được đó vì trailer cầm hộp hay nhìn trong bà chạy bà tham tha nó khăn ông adjustment cứ add chỉ tu tới mình tập pin này ai mean AFC như thế nó khăn ông hạt mình được nhóm ai bà ta lại thấy ai mean stay pin này và vì trailer mà tài cáp mơ khơi tha thần ý kia có đọa dương từ lơ phân hại tiết dương có bà tha em từ lơ cả lại xa mặt cam đi bà tỏ tiền và bà ta chỉ tư tới cư nâu khăn format cư minh bà bản năng chẳng khiêm xôm sẵn khá bẹp bọn cho mùa nâng cả cái đầm rớ ở trà xinh case bà lân phở bục chẳng nhóm xôm thơ ca sẵn khá bà nâng hạc chôm nâng bàn tỏ cho tật đó cho nên bà tỏ tiết rồi bỏ slide bà dương bàn ok chúng em xong bản to cho đó slide và dương bản to tiếp đã bẹp bòn thì mùi nâng dương cái làm rớt nó khăn ông thân ý kìm đo mà mà chùm hình tí bí bằng vốn mà chùm hình tí bí cứ dương chấp đám chúng thôi ca adjusting được bởi lên phở bền vì đi làm thật lời tích ông vốn bạn dưới thua ca cài đầm rớ adjusting đỡ bà lân phở bền ca cài đầm rớ tờ lơ xa mặt tốt nông thịnh ý kì mà đòn thịnh ý kì có miên ca cài đầm rớ đài thịnh ý kì bạn chẳng dừng mơ ca cài đầm rớ bà kế ok tờ bộ lái cư miên đi khả ní case bà lân phở bền nó không hôn nín cư case bà lân phở bục bà tập mái dừng vô vì mà adjustment cài đầm rớ nông ca cài đầm rớ cư miên bay đi khả ní miên add bà miền S đồng vốn bà thì mỗi miền S thì P less đi đạt được cái này hay thì bác cứ R được cái này đồng vốn bà cho nên khăn ông KK đồng vốn thì mới cứ đi deposit in transit dựng bỏ ra thà bạc bà nhà nó tạm lời bạc bà nhà nó tạm lời thì biết cứ đó outstanding check rồi có cái hào thà unpresented check và hai thị bếp bên error ta chắc nó không nông deposit interest này dựng bỏ ra thà bạc bà nhà nó tạm lời bạc bà nhà nó tạm lời nhưng mình bị dụng hàng cảm như là cái bạn hay đó miền outstanding check
ือสไตล์ได้มันเตรียมบางเกี่ยวกับหางจังไปคล้ายยังเสียใจในความกลางกรมพ้นได้ยังปราศัยยังใจปัตตาธนีกี้ก็ได้ยังใจเสียคลาดจังถือการเตี้ยก็เช็คมือนับมือให้ใจเอามากก็ดอกจริงดอกบานกรมพ้นได้บางกรณ์ได้ธนีกี้ตาอะไรยังส่งในยังไปจุดในตีมือคือ deposit intrinsic บานพระบัญญัติตามเพลย์ยมสมบอสลายปีตุ่มนิ่งเต็มมาในขณะตุ่มนิ่งบัสันจะบอมโอนเต็งตุ่มนิ่งปีเนี่ยกดก้มมาโอนประกอบที่เมียนกาดักจูนนะดักจูนบัดยมสมรบอีสันบัดบ้านรู้เฮ้เจ้ามายังเจอปีกรมพอนยังเต็มจำนวนเวงนี่เจอคำพันนี้บ้านคันนี้คำพันนี้นี่กรมพอนยังแต่ตามยังทำการเต็มจำนวนปีเนื้อลู่ supplier หรือก็วันเดอร์บ้านเต็มจำนวนปีห้างก่อนเป็นว่าเนี่ยกดก้นเกะดักจำนวนอ่อยเยอะต่อตอนนี้นี่จำนวนบ้านจังดักมาดอนนั่งจังนับไปนี้ยังเคยท่าตุ่มนี้อัตบานมาดอกรมพลยืนหลายเตะจังบาสันเชียยืนเยปีตุ่มนั้นตามพลับแบบนี้อังเลอชมาท้า good in transit ตุ่มนี้ตามพลับตุ่มนี้อัตมาดอ good in transit นี่บางยังเยปีตุ่มนั้นคือแบบนี้แล้วยังจับดามกันเลยเติมDeposit ยังเว้น Deposit intrinsic คือทำไมจังสมานต้องออกนี้ Deposit intrinsic ก็ amount already received and record by the company but are not yet record by the bank บ้านคือถ้าประบัญญัติตามพลุบ้านประบัญญัติตามพลุคือชื่อจำนวนดาวตระบาลตัวตูลให้นักกอตรารุ่ยห้าในขนมกลมหุ่นจังนับไปได้ยังได้พระพญาตาตันนี้กี้ยังกอดรุ่ยบาร์เลยปันท้ายมันตัวมันกอตราดาวตันนี้กี้น่ะเลยบ่าคุณส้มเยอะจ้ะตีหอทางกลมหุ่นเยอะบ้านได้พระพญาตันนี้กี้หลังยี่มองพรำตีหอได้ดีสิตร์บานโจตร์ตันนี้กี้ปันท้ายตันนี้กี้มันเถื่อการนะมองนักกิจชอบเลยแม่เนี้ยจังกลมลงไปได้ตันนี้กี้มันเถื่อการมอประมาณเมาหนังอ่ะอันนั้นก็เอาชมาทัดดีประสิทธิ์อินเทอร์เน็ตดอแต่เปย์ธนีกี้กับบางปปวนกับบางใบปรึกษาไอ้เมาเติบอ่ะดีประสิทธิ์มีโลเตอร์นุคนงระบายการธนีกี้วีจีโนทิฟิเคชันในยังเติบวีเลิศเมาธนีกี้เคยท่าโอ้มีดีประสิทธิ์พญาเมาปีกรมพันนี้ยุบเมย์ไอ้เมาปีนี้เติบฉันคือธนีกี้หนึ่งจับดามเพื่อการกอดร้าโบกตะครระบายการธนีกี้เยอะโบกตามไปพญาเติบตะโบงปัตตาจัมพัวธนีกี้ดาซาเมาแล้วกอดเฟอร์กัดบัดปปวนเอาไว้จังก็กอดจับปั้มเฟอร์กัดตราในเปย์กระไรนึกเอาชิมุท่าดีประสิทธิ์อินเทอร์เน็ตคือตันยากีนั่นเราเฟอร์กัดโบกโจตุขนงระบายการตันยากีประต่อมาคือ outstanding มา outstanding check ย่า outstanding check มาคือ side diamond trail มาเก็บบังหาเนี่ยนะบ้าน outstanding check a check that have been written andRecord it in the company's case account, but have not yet cleared by the bank. Cái thang outstanding check cứ chia sẻ đây là tập ban sở xế hay nâng cột ra thà chia chùm này rồi hay nâng cổ đồng hồn. Bạn tay mình tập ban chùm ra chế được gọi lúc cháu bị thần nhiệm kia này lại thì vì chia chùm này, nó bây giờ dẫn đau chùm này thôi càng cao dẫn tới dẫn bà sẽ lấy sẻ dẫn tới.เจ้าตนีกี้ก่อนดังเตะก่อนมันตามดานยืนกรุบมาไปเตะมันเนี่ยเจ้าดับเปย์เตียงตัวยืนเคยท่าสายนักฮัตตนีกี้มันตามดอกจิ้งหายกระมังมันชายออมจิตใจตนีกี้มันตามดอกจิ้งจังเปย์เตียงตัวตนีกี้เคยตนีกี้มันดอกจิ้งดอกวิจิ้งมันอาเซนิงชิกจังยืนตาดีบสินเบียหาเบนจีจมโน้ลยืนกอดระบุลอยมาไทยมาไทยมาดับประตตนีกี้ยังบุกมาไทยแต่อาเซนิงวิจิ้งจมนายคือดอกเชิงอย่างนั้น
จังกลายเบงเอร์เกิดทางเบงเอร์อาร์มิสเต็กเมดบายเดอะเบงกำพอธนีกี้คือเชื่อกำพอได้บ้านมังกรลัดอ้อยธนีกี้บ้านด้วยคนนี้คือกำพอนักเดซายังกตราคอตึกพระไอเลอร์ไอควาจึงเติร์ดจังทัวเอาตึกพระนักวิอัตสมาคณีจึงเติร์ดบ้านจังยมทมทัวการสังขารนเลอร์จุดนี้เปียปอนจมูกนั่งนิติวิทยาองค์การเตรียมตัวนักนักธนีกี้บ้านสมุติบ่าตาจังแต่บอกลายยังมีอันเคสบาลานเธอแบ่งมาประตับมาจึงโยเคสหลังเธอแบ่งนั่งยึงโยม้าวเอจัสมันเอจัสมันนักเรียนเอจัสมันคือมีใบจดหมายโดยกรมหุ่นไหนที่มุ้ยเอ็ดเอ็ดนั่นคือมุนเกมีนDeposit in transit มาประบายานตามเพลย์ in transit มามีตัวมือทั้งไอ้ตัวต่อมายังโจทย์เอาจำนวนตีปีคือ less หรือก็ deduct ยังดอคือมี outstanding check outstanding check มาทีมีแต่มือไอ้ประตอมมายังจะไปเอเรอร์เวอไอ้โบหรือก็ดอเตลเบงเอเรอร์บ่าจังนี่คือฟอร์มัตนักน้องกาดำเรอร์นักน้องถึงนี้กี้คือมีประมาณจำนวนนั้นไอ้บ้านมาโอเคไอ้ยมสังขารบางคนนะจังเคสบลันเพอร์เบงมีประมาณห้ายังอยู่วิมากาต่ำเรือมีเอ็ดโบกับสมทบโบกดีบุสิตอินเทรนซิตห้ายังดออาร์เซนิงเช็คห้ายเออร์ไอ้โบไอ้ดอมาวิจัยเรื่องสมรรถกรรมจังนักน้องสายวิทยาโอนิยมสอบบรรจบในนิติวิทย์ตรมปปนิให้วิทยาโอครักชมลงเถื่อการกายลมหัดจูนมาโอนต่อออกนิบาตจังนับไปนี้ชมสมอกรมาสมจุ่มเดียบเรีย